하루 야마구치 히데코 마음의 틈에서 한 줄기 섭섭함이 진입하고 마음을 멍들게 만든 저녁 잊어간다는 축복 아래 매일 어김없이 찾아오는 아침 하루가 지나 또 새로운 하루가 찾아오고 매일 쌓여가는 편지를 서랍에서 꺼내어 보다가 찢어버리고 다시 고치고 마음을 다스리는 일과 끝에 주변 사람들의 마음에 조용히 스며들고 맞이하게 될 영원한 하루. 팽이를 돌리는 차병헌 주먹만한 나무 팽이와 채찍질쯤이야 너끈히 견딜 수 있을 만큼 야무진 검은 땅 위에 때려치고 때려쳐 비틀거리는 것을 세우는 땀방울이 이마에 맺힐 때 형형색색의 팽이를 땅 위에 홀로 서고 찬바람 가르는 채찍 소리가 돌리는 아픔으로 다가오는 우뚝 서야 할 팽이는 내 자신 구석구석 다듬어 매끄럽게 홀로 서야 할 똑같은 운명. 상사화 오병섭 맺으려 맺지 못하고 닿으려 닿지 못함은 수직으로 달려온 태양의 속설 때문인가요? 아무런 이유도 조건도 없이 여기에서 그대를 기다리고 있을 뿐 바람결이여 영혼과 영혼이 맞닿을 그 순간, 그 순간까지 상사하게 하소서. 돈, 김범수. 돈은 한번 시동이 걸리면 제동이 안 되는 브레이크 파열된 자동차. 돈은 무더운 여름밤. 논 가운데 세워놓은 유화등, 밝은 듯 어두운 풀나비들의 결승점. 돈은 돌고 돈다. 돌다가 한순간 사람의 머리도 돌린다. 내 삶을 돌아보다. 조한순. 내 인생을 가끔씩 돌아보면서 살아온 이가 몇이나 있을까? 내 삶을 되돌아본다는 것은 메마른 고목이 촉촉한 봄비를 만나는 환희가 아닐까? 50년 전에는 어디에 있었으며, 50년 후에는 어디에 있을 것인가? 노 사제의 말씀이 상념에 잠기게 한다. 꽂힌다는 거, 손옥자. 누가 깃발을 백사장에 꽂아놓았을까? 펄럭, 펄럭. 펄럭이는 깃발, 붙잡힌다는 거, 아니, 꽂힌다는 거, 그거, 가끔 나를 붙들고 있는 깃대가 있어 참 안심이다.
아니, 든든하다는 생각을 하다가도 내게 마침 소슬한 바람이 불어와 이쯤에서 한번 차고 올라 비상하고 싶을 때 그때 내 등떨미를 꽉 붙들고 있는 때문에 너에게 혹은 나에게 꽂힌다는 거, 그거 견고하고 불편한 사랑, 꽂히면서 바로 날개가 돋는 아프고도 슬픈 구조. 공즉 시색, 색즉 시공, 정정순. 공원 의자에 종이컵 놓여 있다. 컵 안에 빗물이 고여 있다. 종이컵에 꽃처럼 걸려 있는 붉은 입술을 보았다. 세찬 바람이 불어도 서러놓지 않을 기세. 집착이다. 함께 한다는 것은 얼마나 아픈 일이냐. 따지고 보면 아무것도 아닌 일. 그빈 입술이 물고 있는 것은 공이고, 빈 컵이 물고 있는 것은 색이었다. 아니, 빈 입술은 색이고, 컵은 공이었다. 나는 문득 있으되, 비어 있음이요, 비어 있으되, 있음을 알았다. 꽃잎이 공즉 시색, 색즉 시공을 설법 중이다. 별표 양순승 매양 어제같이 시큰둥한 오늘 흐느적거리는 나를 부추겨 저녁 산책을 한다. 노를 젓듯 힘차게 팔을 내저으며 걷거나 자전거로 쌩하니 급하게 지나거나 저마다의 모양으로 하루가 저문다. 이르게 나온 별 하나가 줄곧 나를 따라온다. 내 보폭에 맞추어 내가 멈추면 주춤. 내 눈치를 살피며 멈추어 선다. 강둑에 서서 냇물을 바라보면 물속으로 내려오려다 슬쩍 올려다보면 시치미를 떼며 반짝인다. 저리 많은 사람들이 오고 가는데 유독 내 머리 위에서만 별이 반짝이는 걸로 봐서 나는 굉장히 중요한 사람인가 보다. 어머니의 기도, 현항석. 주름진 두손 합장하여 비나이다. 시골로 시집간 큰딸, 손등 갈라지지 않게 비나이다. 서울서 큰 회사 다니는 장남, 출퇴근길 화통하게 비나이다. 배 타고 고기잡이 나간 막내, 뱃길 바람 불지 않게 비나이다. 우리 손자, 손녀 학교에서 공부 잘하고 건강하게 비나이다. 불쌍한 우리 영감, 자식들에게 누가 되지 않게 나보다 먼저 편히 눈 감게 비나이다. 그리움 때문에 박상재. 해질녘 그림자가 길어지는 것은 누군가를 향한 그리움 때문이다. 해바라기가 쑥쑥 키 크는 것은 해를 향한 그리움 때문이다. 붉은 접시꽃대가 자꾸만 자라는 것도 가을 하늘이 높아가고 대바람 소리가 길어지는 것도 그대를 향한
그리움 때문이다. 달맞이 꽃이 키가 큰 것은 보름달을 향한 그리움 때문이다. 미로나무 우둠지가 높아지는 것은 하늘을 비질하여 별을 빛나게 하기 위함이다. 강가의 갈대가 숨죽이며 우는 것도 나라가 다시 오지 않는 하얀 물새에 대한 그리움 때문이다. 그대를 향한 나의 그리움을 알기 때문이다.
알리. 은파, 김재란. 말할 수 없는 선율이 일어 발걸음 가벼운 날, 가슴 속 고운 음계 뛰쳐나와 꽃 속으로, 바람 속으로, 초록 눈동자들 속으로 숨곤 합니다. 눈부신 햇살, 화창한 거리에서 만납니다. 그대였으면 좋겠습니다. 태극기 민문자. 조국의 상징 태극기를 보면 경건하게 옷깃이 여며지고 벅찬 감격으로 눈시울이 젖는다. 반만년 유구한 역사의 힘줄, 고난과 시련을 슬기롭게 이겨낸 얼마나 자랑스러운 그 깃발이냐. 한류의 눈부신 문물을 싣고 한 분야의 정상에 올라서서 세계 어디서나 펄럭이는 태극기. 소중히 간직하다 국경 잃으면 집집마다 대문 위에 내거는 그 정성 방방곡곡. 되살리고 싶다, 되살리고 싶다. 기도 최정순. 시간은 햇살을 듬뿍 들이마시고 똥배만 불룩하게 나왔다. 3살 먹은 아기 찾아 헤매던 그날, 내 아기 찾아준 달밤에 본 고운 얼굴. 찾지 말라고 꼭꼭 숨어버려 강산이 수없이 바뀌어도 기억은 새록새록. 해를 보고 별을 보고 두손 모아 합장한다. 항아리 김상화. 속은 비어 있어도 옹기종기 사이좋은 식구들 위해 언제나 배부른 척 하셨지. 가족들 삼시세끼 허기를 채우기 위해 한시도 쉼 없이 동분서주 하셨지. 작고 큰 항아리 속은 가족의 보물단지. 속이 채워지면 어머니 웃음이 꽃 피어나고, 속이 비어가면 수심이 가득 항아리 속을 들여다보며 웃고 울던 어머니 모습이 엊그제 같이 선한데, 그리움이 살아 비어 있는 속사랑. 시의 양식을 채워두고 싶네. 생성 윤수아. 칠흑의 어둠이 드리운 사각의 핸드백 속 파란 풋고추 하나. 눌리고 짓 이겨질 때마다 숨막혀 눈뜨지 못하고 굳어가던 몸뚱어리. 지퍼가 열릴 때 따라온 한줄 햇빛과의 해후. 생명의 불씨 빨갛게 지피고 매섭게 일어서서 세상 밖으로 걸어 나온다. 고통의 시간이 지나도 운명으로 남아있는 거기 생성의 몸부림이 있었음을. 그 여자 이준섭. 가는 길 가파를수록 초록잎 키우면서 흙먼지 모래밭에서도
꽃나무 가꾸면서 사랑의 돌탑 하나에 한 평생을 걸고 사는 나무와 함께 가는 정유준. 오대산 월정사 숲길로 가면 나무와 함께 가는 세월을 만날 수 있다. 막 피어나는 연초록 잎들과 몇백 년 늠름하게 세월을 견딘 전나무, 나무와 함께 가는 가슴에 푸른 물이 든다. 한겨울 눈밭 속에서도 숲은 푸르고 여름에는 가득한 향내로 더욱 푸르다. 적광전 앞들에서 보는 홈의 손길 또한 푸르다. 나무와 함께 가는 숲은 그대 품속이다. 숲의 향기는 그대의 살 냄새다. 그대의 품속에서 눈길 준 나무는 선한 눈길로, 마음 준 나무는 좋은 마음으로, 나무와 함께 가는 숲은 언제나 새롭다. 천국의 미소 김대응. 뽀얀 아가의 웃음처럼, 해맑은 햇살처럼, 청아한 가을 하늘처럼, 백두산 천지의 몸물처럼, 내 고향 계곡에 흐르는 물처럼, 하늘로 올라가는 몽실구름처럼, 하늘과 땅이 입맞춤하는 지평선처럼, 하늘과 바다가 열리는 수평선으로